నేను మీ సింధు. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ నేను మీతో మా ఫ్రిడ్జ్ టూర్ చూపించబోతున్నాను. మా ఫ్రిడ్జ్ని మేము ఎలా ఆర్గనైజ్ చేసుకున్నామో ఒకసారి మీరు కూడా చూసేయండి. దగ్గరికి పోతుంది, ఓపెన్ చేసేటప్పుడు దగ్గరికి మా ఛానల్ చూపించేటప్పుడు డీప్ ఫ్రిడ్జ్ అండి. అల్లం వెల్లుల్లి పేస్ట్ రెడీ చేసేసుకొని బాక్స్లో మేము స్టోర్ చేసి పెట్టేసుకున్నాము. సో ఇప్పుడు కావాలంటే అప్పుడు మనం ఈజీగా వాడుకోవచ్చు. ఇది మైదా పిండి కూడా మేము బాక్స్లో వేసేసి ఇలానే పెట్టుకున్నాము. సో ఇది గోధుమ పిండి బయట ఉంటే చెడిపోతుంది కాబట్టి ఇట్లా బాక్స్లో వేసేసుకొని సేవ్ చేసేసుకున్నాము. ఇది ఉప్మా రవ్వ. సో అన్నీ మేము లేబుల్స్ వేసి పెట్టేసుకున్నాము, ఏది కన్ఫ్యూజ్ అవ్వకుండా ఉండేదానికోసం. పన్నీర్, ఇదేమో మైదా పిండి, అలాగే శనగపిండి. రోజు పాలలో మేగడ తీసి దీంట్లోనే వేసి పెట్టుకొని ఒక్కసారిగా మేము నెయ్యి కాసుకుంటాము. ఇది పన్నీరు, అలాగే చీజ్ కూడా, బాక్స్ చీజ్, గ్రేటెడ్ చీజ్. సో ధనియాల పొడి, యాలకుల పొడి, కసూరి మేతి. ఎప్పుడు కావాలంటే అప్పుడు దొరకదు కాబట్టి చింతాకు పొడి ఇట్లా స్టోర్ చేశాను. ఫ్రెంచ్ ఫ్రైస్ మా పిల్లల కోసం. నెక్స్ట్ డోర్ సెక్షన్ చూడండి, ఇది బేకింగ్ పౌడర్, ఎప్పుడైనా కేక్స్ అవి రెడీ చేసుకునేదానికి. ఇదేమో చికెన్ మసాలా, కార్న్, ఎప్పుడన్నా బ్రెడ్తో ఏమన్నా వెరైటీస్ చేసుకోవాలి అంటే కార్న్, ఇన్స్టెంట్ కార్న్. ఇదేమో సాస్, పిజ్జా సాస్. ఇదేమో శనగపిండి. నెక్స్ట్ ఇక్కడికి వస్తే జీడిపప్పు బాక్సెస్లో ఇలా వేసి పెట్టుకున్నాము. బాదం, పిస్తా, ఇదేమో ఎండు ద్రాక్ష. ఎన్ని రోజులైనా చెడిపోకుండా ఉండేదానికోసం ఇలా బాక్సెస్లో స్టోర్ చేసి పెట్టుకున్నాం. ఇదేమో డైరీ మిల్క్ స్ప్రెడ్. ఎప్పుడైనా కేక్స్ చేసుకోవాలంటే వాటిపైన క్రీమ్ కోసం. ఎసెన్స్, బటర్ స్కాచ్ ఎసెన్స్. ఇదేమో పైనాపిల్ ఫ్లేవర్ ఎసెన్స్. ఇదేమో ఐస్ క్రీమ్ మిక్స్ పౌడర్, ఇన్స్టెంట్గా మనం కలుపుకొని ఐస్ క్రీమ్ త్వరగా చేసుకునేదానికి. ఇదండి మా డీప్ ఫ్రిడ్జ్. మేము ఇలా నీట్గా ఆర్గనైజ్ చేసుకున్నాము. నెక్స్ట్ మనం కింద ఫ్రిడ్జ్లోకి వెళ్ళిపోదాం. సో నెక్స్ట్ మనం కింద ఫ్రిడ్జ్ చూసేద్దాం. సో ఇది కొత్తిమీర. ఇలా టిష్యూస్ వేసి పెట్టుకుంటే ఎన్ని రోజులైనా కొత్తిమీర ఫ్రెష్గా ఉంటుంది. నెక్స్ట్ ఇది పుదీనా కూడా సేమ్ టిష్యూస్ వేసి పెట్టుకోండి, బాగుంటుంది. ఇదేమో కరివేపాకు, వీటికి కూడా మేము లేబుల్స్ వేసి పెట్టేసుకున్నాము. దోసపిండి, గట్టిగా వేసుకున్న దోసపిండి, ఎప్పుడు కావాలంటే అప్పుడు దోశలు పోసుకున్నాను. ఇదేమో ఇడ్లీ పిండి,
ఇవేమో ఇన్స్టెంట్ పరోటా, ఇది ఇన్స్టెంట్ చపాతీ. ఎవరికన్నా ఓపిక లేదు అనుకున్న వాళ్ళు ఇలా ఇన్స్టెంట్ చపాతీ పరోటా కొనుక్కొని చేసేసుకోవచ్చు, చాలా ఈజీగా అయిపోతుంది. నెక్స్ట్ ఇవి పచ్చళ్ళు, గోంగూర పచ్చడి. ఫ్రిడ్జ్లో పెడితే కొంచెం ఎక్కువ రోజులు ఉంటుంది. కొత్తిమీర పచ్చడి, గోంగూర, ఇవి కూడా సేమ్ టిష్యూసెస్ పెట్టేసుకున్నాము. ఇదేమో పాలకూర. ఇప్పటికీ ఇవి తెచ్చి 10 days అవుతుంది, అయినా కూడా చాలా ఫ్రెష్గా ఉంది. ఇదేమో ఇంట్లోనే పేరబెట్టిన పెరుగు. నెక్స్ట్ ఇది ఇలా ఒక బాక్స్ ఉంటుంది, బాక్స్లో ఎగ్స్ స్టోర్ చేసుకుంటే పగిలిపోకుండా అలానే ఉంటాయి. వాటితో పాటు నిమ్మకాయలు కూడా మేము ఇక్కడే వేసేసుకున్నాము. నెక్స్ట్ ఇది వెజిటేబుల్ సెక్షన్. ఇవేంటంటే క్లాత్ కవర్స్, చాలా ఫ్రెష్గా ఉండేదానికి వెజిటేబుల్స్కి ఈ క్లాత్ కవర్స్ ఎవరైనా యూస్ చేసుకోవచ్చు. వాషబుల్ కూడా. ఇవి మీషోలో ఆర్డర్ చేసి తెప్పించుకున్నాము. మనకి ప్రతిదీ ఇట్లా స్టోర్ చేసి పెట్టుకుంటే అన్నీ బాగా కనిపిస్తూ ఉంటాయి. చెప్పానుగా. ఇట్లా మనం అన్నీ ఇలా కవర్ చేసి పెట్టుకుంటే ఎక్కువ రోజులు ఫ్రెష్గా కూడా ఉంటాయి, చాలా బాగుంటాయి. చూడండి, ఇట్లా కూరగాయలన్నీ వీటిల్లోనే స్టోర్ చేసి పెట్టేసుకున్నాము. విజిబుల్గా కూడా ఉంటాయి, అందరికీ ఏది ఓపెన్ చేసి చూసుకోకుండా మనకి పైకి విజిబుల్గా ఉంటాయి కాబట్టి త్వరగా మనం అన్నీ చెక్ చేసేసుకోవచ్చు. ఇది మా వెజిటేబుల్స్ ర్యాక్. నెక్స్ట్ ఇది మా కింద ఫ్రిడ్జ్ డోర్ సెక్షన్. జామ్ పిల్లల కోసం అని చెప్పేసి, ఓఆర్ఎస్, అలాగే చాక్లెట్స్. నెక్స్ట్ ఈ ర్యాక్లో ఇవి శనగలు. ఇవి కంటైనర్స్లో ఇలా స్టోర్ చేసి పెట్టుకున్న అలసందులు. పేరుకి అలసందులే కానీ దాంట్లో కూడా శనగలే ఉన్నాయి. ఇది పచ్చి బఠానీలు, ఇవి తెల్ల బఠానీ. ఇవన్నీ సాస్లు, అలాగే కెచప్లు, టమోటా కెచప్. ఇదేమో వెనిగర్, సోయా సాస్, ఇది రెడ్ చిల్లీ సాస్, ఇది గ్రీన్ చిల్లీ సాస్. ఇది పొడి కొంచెం స్పెషల్, పల్లి పొడి. ఇన్స్టెంట్గా ఇంట్లో చేసుకున్నాము. దగ్గరికి రా ఒకసారి చూడండి. ఇన్స్టెంట్గా ఇంట్లో చేసుకున్న పౌడర్ ఇది. ఏదైనా ఫ్రై చేసుకునేటప్పుడు ఇది 1 స్పూన్ 2 స్పూన్స్ వేసుకుంటే చాలా టేస్టీగా ఉంటుంది, మీకు ఏ ఫ్రై అయినా. అది కూడా ఇంకొక వీడియో నేను మీతో షేర్ చేసుకుంటాను. నెక్స్ట్ ఇది బాదం పాలు, ఎనర్జీ కోసం ఎప్పుడైనా తాగేదానికి. ఇదండి మా ఫ్రిడ్జ్. నేను ఈరోజు మీతో మా ఫ్రిడ్జ్ని ఎలా ఆర్గనైజ్ చేశాను అనేది మీతో నేను షేర్ చేసుకున్నాను. చెప్పు మళ్ళా. మీకు కనుక మా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.